హాయ్ ఫ్రెండ్స్, మహర్షులు శక్తిని అర్థం చేసుకొని 3 భాగాలుగా చేశారు. ఇప్పుడు రెండవ భాగమైన లక్ష్మీదేవి గురించి తెలుసుకుందాం. లక్ష్మీదేవిని పూజిస్తే ధనం వస్తుందని చాలా మంది అనుకుంటారు. నిజానికి అది అపోహ. ఒకవేళ అదే నిజం అనుకుంటే మన భారతదేశం తప్ప మిగిలిన అన్ని దేశాలు ధనం పరంగా మనకంటే తక్కువ స్థాయిలో ఉండాలి. కానీ వాస్తవంలో అలా లేదు. లక్ష్మి అంటే లక్ష్యం అని అర్థం. మహర్షులు శక్తిని అర్థం చేసుకున్నారు. శక్తి అన్ని చోట్లకు స్థిరంగా వ్యాపిస్తుంది అని, అంటే స్థలం ఎక్కడి వరకు వ్యాపించి ఉంటుందో శక్తి అంతవరకు వ్యాపించి వృద్ధి చేయటమే దాని లక్ష్యమని అర్థం. మానవ కోణంలో చూస్తే ఎవరికైతే మనసు స్థిరత్వంగా ఉండి ధనం సంపాదించాలనే లక్ష్యంతో ఉంటారో వారికి ధనలక్ష్మి సిద్ధిస్తుంది అని, ధాన్యం పరంగా లక్ష్యం ఉంటే ధాన్యలక్ష్మి అని, అదే అధికారం మీద లక్ష్యం ఉంటే గజలక్ష్మి సిద్ధిస్తుందని అర్థం. ఎవరికైతే ఇంద్రియ నిగ్రహం ఉంటుందో వాళ్ళు లక్ష్యం కోసం పనిచేస్తూనే ఉంటారు అని, వాళ్ళకే విజయం సిద్ధిస్తుంది అని అర్థం.